เล็กๆ น้อยๆ เก็บมาใส่ตั๋วเก่า ละอ่อนบ่าเดี่ยวนี้ โอ้ บ่สน ว่าวัด ว่าวา บ่ว่าบ้าน ว่าจอง เปิ้นเยียะก๋านก๋ายชิวๆ ซาวๆ แต่ก่อนนี้ลองผ่อศาลาปูน ศาลาไม้ ศาลาจ๊างต่างๆ น่ะ เป๋นจากวัดจากวาจากบ้านลอ เปิ้นจ้วยกั๋น ศาลาหรือว่าจ๊างเปิ้นสวะกำ เข้าไปขอกำ อย่างศาลาปูนเนี่ย จากตี้เป๋นกุลี ลูกกรรมกร ติ้วปูน ส่งปูน พอจ๊างเปิ้นก่อปึกอะ เปิ้นสวะเกียงเหล็ก ขอกำลอ ก่อลอ ก่อผ่อไป ได้ไป ก็เดี๋ยวเปิ้นฉาบ เปิ้นจับเสี้ยม จับเหลี่ยม บ่เมินก็เป๋นจ๊างปูนนะ อันเนี้ย ใค่หันหื้อมันดู ใค่ฮู้ จะไปเมาหลับมานอน เปิ้นเยียะก๋านบ่สนโลกสนลับ บ่าเดี่ยวซ้ำยิ่งบ่สน เล่นกับเฟซ เล่นกับไลน์ ไปหั้นไปนี่ คนเครื่อง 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 นั่งฮิมกั๋นฮะ ต่างก็บ่สนใผ กูบ่สนมึง มึงก็บ่สนกู นั่งค่อย นั่งเจียเหีย เดี๋ยวนี้ลามไปคนเฒ่าคนแก่ปู้นนะ อันเนี้ย เปิ้นว่าใค่หันใค่ฮู้ ไปบ้านเปิ้นเมืองเปิ้น แทนตี้จะสวะเหียกำกะ อย่างไปกิจกรรมกิจก๋านงาน บ่าเดี่ยวโยมตังหลายลองผ่อเต๊อะ ตุ๊เจ้าเตสน์ธรรมก็เตสน์ไป กูไม่สน กูก็นั่งค่อยของกูไป ก็ได้ก็ติ๊งต๊อง ติ๊งต๊อง เดี๋ยวพอเตสน์จบบ่ฮู้ ตุ๊เจ้าไปไหนแล้วก็บ่ฮู้ เนี่ย ไปไหนบ่ผ่อบ้านบ่ผ่อเมือง เก็บไว้ก่อนกะ อยู่บ้านเฮาก็เล่น เวลาไปอันน่ะไปศึกษาไปผ่อเปิ้น นะ บ่าเดี่ยวนี้คนเลยบ่ฮู้ เปิ้นถึงบอกอันนี้ข้อตี้สอง ใค่หันหื้อมันดู ใค่ฮู้ จะไปเมาหลับเมานอน อันเนี้ย อันตี้สาม ข้อตี้สาม เปิ้นบอกว่า หื้ออาบน้ำผิดต้า อาบน้ำผิดต้าก็คือหมั่นไปตางหน้า ไปผ่อบ้านผ่อเมืองเปิ้น จะไปอยู่ตี้เก่า อย่างตี้เปิ้นว่า อะหยังก็ ลืมไปละ ง่าวอยู่ตี้เก่า ก็หลวกอยู่ตี้เก่า ง่าว หลวกอยู่ตี้เก่า บ่ต้องง่าวเตียวตางอีกอะ อย่างเนี้ย อันนี้ถ้าผิดสุมาเต๊อะ จ๋ำบ่ได้ ต้องหมั่นอาบ หื้ออาบน้ำผิดต้า ก็คือหมั่นไปตางหน้าผ่อบ้านผ่อเมืองเปิ้น อันตี้สี่ ปี้น้องดี ปี้น้องเป๋นดี อย่าไปหา อันเนี้ยเป๋นแต๊ดีเลย ลองเฮาไปหันปี้หันน้องเข้าบ้าน หน้าปะโต๊ะอย่างยักอย่างเย็นนี่ มันจะกึ๊ดฮอดว่าออกต๊องเดียวกั๋นมาลุ นึ่ง กั๋วน้องมายืมตางค์ กั๋วปี้มาขอส่วนแบ่ง กั๋วนั่นกั๋วนี้ เนี่ย ปี้น้องเป๋นดี ป่อยเขาเป๋นดีไป บ่ต้องไปหา ถ้าความนึกเถิงความเป๋นปี้เป๋นน้องกั๋น เขาตึงแบ่งเบิ่งปั๋น แต่ปัจจุบันนี้ยากนะ ปี้ก็จ้าง น้องก็จ้าง เต๊อะเป๋นดีมีฮ้าง ปี้ก็บ่ผ่อน้อง น้องก็บ่ผ่อปี้ เอาตั๋วรอดไป บางทีคนอื่นเปิ้นนี่เขาจ้วย เพราะว่าปี้น้องเป๋นดี อย่าไปหา แล้วก็อันตี้ห้า มิตรสหายเป๋นดี หรือว่ามั่งมีตุ้นเต๊า อันเนี้ยไปเต๊อะ คนตี้บ่ใจ้ปี้ใจ้น้องน่ะ เปิ้งได้กว่าปี้กว่าน้อง อันปี้เปิ้งปี้เจ็บต๊อง เปิ้งน้องเจ็บใจ๋ อย่างเปิ้นว่านะ อันนี้ฝากไว้ ก่ำลังมาเถิงตี้นี่เนาะ ก็เดี๋ยววันพูกก็ฟังพูกถ้วนตี้ 11 พูกตี้ 12 13 ต่อไป วันนี้ขอปลงวางไว้แต่เพียงเต้าอี้ก่อนเนาะ ฟังแล้วก็เก็บแกะก้อนไก๊ เอาแก่นเอาสารเนาะ เอาไปประพฤติปฏิบัติเนาะ สารธรรมคำสอนปื๊นเมืองเนี่ย มันฟังแล้วมันซึ้ง มันลึก ก้อยๆ แกะเอา เอาไปปฏิบัติ วันนี้ก่อนตี้จะได้อู้จ๋าปะสาหน้าไมค์ ตุ๊ลุงก็ขออนุโมทนาบุญขอบคุณเนาะ ในด้านของก๋านตี้เจิญจวนเปิดบุญหื้อญาติโยมศรัทธาเฮาได้ร่วมกั๋นในก๋านตี้จะร่วมกั๋นปิดทองสารูปพระเจ้าหลวงป้อพระสิงห์คำ ปิดทองสารูปครูบาเจ้าศรีวิชัย สิริวิชโย นักบุญอมตะล้านนา ปิดทองสารูปของหลวงพ่อพระมงคลเทพมุนี หรือหลวงพ่อสด สารูปของสมเด็จพุทธาจารย์โต พรหมรังสี และก็สารูปของหลวงปู่ทวด ตึงหมดตึงมวลเนี่ยจะใจ๊งบประมาณในก๋านดำเนินงาน ตึงก้าจ้างก้าศาลาก้าทองประมาณ 400,000 กว่าบาท ซึ่งในต๋อนนี้ก็ได้เปิดบุญหื้อญาติโยมตังหลายร่วมโมทนาบุญ โดยมีคุณโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ หรือป้อเลี้ยงส่ง แม่เลี้ยงนาง แม่เลี้ยงสุจดา ศรัทธาอุปถัมภ์อุปัฏฐากมหาอุบาสกอุบาสิกาวัดวังสิงห์คำ เป๋นเก๊าเป๋นกั๋น เป๋นต้นบุญหื้อ 100,000 บาท แล้วก็มีญาติโยมหื้อฮอมกั๋นมา วันก่อนก็มีคุณโยมปรินทร์ อภิธนาศรีวงศ์ ก็จากกรุงเทพมหานคร ร่วมทำบุญมาแถม 100,000 บาท ล่าสุดเมื่อตะวาก็ได้รับแจ้งปวารณาจากตางโทรศัพท์ จากโยมธนวัฒน์ โยมทัศน์พิชา ว่าวันตี้ 13 เมษาจะเป๋นวันเกิดของศรีภรรยาเปิ้น ก็คือโยมปี้ทัศน์พิชา หรือตุ๊เจ้าฮ้องเปิ้นว่าสุจดา จื้อบ้านเฮาเปิ้นฮ้องแม่เลี้ยงนาง ก็เปิ้นปวารณาจะน้อมถวายปัจจัยเพิ่มเติมแถม 100,000 บาท ก็ขออนุโมทนาบุญขอบคุณตวยเน่อ บัดเดี๋ยวนี้ก็มี 300,000 ป๋าย แล้วก็นอกนั้นก็มีตะวานี้มีโยมป้ออาทิตย์ แม่จันทิพย์ พวงขันแก้ว ศรัทธาวัดวังสิงห์คำ ร่วมโมทนาบุญ 200 บาท ป้ออนันต์ แม่วงเดือน ทองศักดิ์ ศรัทธาวัดวังสิงห์คำเฮานี้ก็ร่วมบริจาคแถม 2,000 บาท ขอขอบคุณอนุโมทนาบุญตวยเน่อ ในส่วนตี้ญาติโยมจะหื้อจะฮอมก็ฮอมกั๋นมาได้เรื่อยๆ ก็คงจะ ปี๋ใหม่นี้คงจะบ่ตัน เพราะว่าต้องใจ๊เวลาเมิน คงจะหลังปี๋ใหม่เฮาจะเริ่มปิดทอง นอกจากนั้นในส่วนของไม้ก๊ำสะหลี ก๊ำจะต๋าราศีปี๋ใหม่ ก็มีญาติโยมศรัทธานาบุญ ขอบคุณเน่อ โยมป้อไพบูลย์ แม่จรูญ ปกปิงเมือง แล้วก็แม่อุ๊ยเมา แม่อุ๊ยเมา แก้วมูล บ้านน้อย สันก๋ำแปง ร่วมโมทนาบุญตวย ขอบคุณตวย เอาละ วันนี้จะได้เปิดหน้าไมค์อู้จ๋า วันนี้เป๋นวันหยุด ศรัทธาคงจะอยู่บ้านอยู่จอง จะได้อู้ได้จ๋ากั๋นเนาะ เหลือเวลาแถมประมาณ 5-6 นาที ใผจะอู้จะจ๋าจะเอ่ยยามเจ๊ากับตุ๊ลุงก็เข้ามาได้เน่อ 081 783 6540 ต๋อนนี้ในเฟซตี้ก่ำลังหัน ตะกี้สุมาเน่อ ตี้มันไหลขึ้นตางบนปู๊น บ่ตันได้อ่าน มีแม่ศรีนวล ทาแก้ว ปี้เหมย ชูศรี ป้าใส ก่ำลังฮับชม แล้วก็แถมอันนึ่งก็คือโยมเนี่ย ตางใต้จะเป๋นวาสนากะ อ่านบ่ได้ เจริญปอนต้อนฮับทุกท่านเน่อ อ้าว ใผเข้ามาแล้ว เจริญปอน ไหว้สาครับ รายงานตั๋วแล้วเน่อ รายงาน นมัสก๋าน เออ วันนี้อยู่บ้านกะ ว่าไปงานอยู่ มาวิ่งรถไปแล้วครับ อ๋อ อยู่เข้าแดนมาแล้ว มาไปเหี่ยวไปแล้วครับ อ๋อ เออ เออ เดินทางปลอดภัย บุญฮักษาเน่อ ขอบุญบารมีพระพุทธเจ้า พระธรรมเจ้า สังฆเจ้า นำตาง นำธรรมคำสอน ตี้ท่านพระครูพิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าวัดพระบาทสิงห์คำ ได้ถ่ายทอดมา เออ จะขอนำทางนะครับ สาธุ สาธุเน่อ บุญฮักษา แคล้วคลาดปลอดภัย อยู่ดีมีสุขเน่อ ครับ สาธุ คนใดมีศีล มีศีล มีตากแดดเนาะ สาธุ สาธุเน่อ อนุโมทนา ไหว้สาธุ เอ อ สาธุ เจริญปอน ขอบคุณกับโยมธนวัฒน์ บุญเลี้ยงส่ง เออ เจริญปอน เจ้า สาธุเจ้า ว่า อายุแม่ออม แต่ว่าเมินแล้วเจ้า จดแล้วยังเจ้า ยังบ่ได้จดเตื้อ บ่าเดี่ยวก่ำลังจะจด บ่าเดี่ยวนี้ ฮอมนี่ฮอมปิดทองพระเจ้ามันก่อ ฮอมแม่ เจ้า เออ เออ ฮอมปิดทองพระเจ้าเพิ่ม แล้วก็ เจ้า แล้วก็ สาธุเจ้า เออ เออ สาธุ แล้วก็ เอา เอาของที่ระลึก เออ เออ นิดหน่อย เออ เออ เดี๋ยวจะจัดหื้อเน่อ สาธุ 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 วันตี้ 14 เออ อนุโมทนา มาวันตี้ 13 นั่นน่ะ มาตวยป้อเลี้ยงส่ง มาตานตวยป้อเลี้ยงส่ง 14 ละ เข้ามา 13 เลย 13 ก็ได้ เออ เจ้า เออ ป้อเลี้ยงส่ง ป้อจะถวายวันตี้ 13 เออ เออ สาธุเน่อ อนุโมทนา เจ้า ขอบคุณกับโยมแม่ปราณี พยัคฆ์ไคหพล ร่วมทำบุญปิดทองพระเจ้าแถม 10,000 บาท 089 สาธุอนุโมทนาเน้อ วันตี้ 13 วันเกิดของโยมปี้นาง มาร่วมโมทนาบุญตวยเปิ้นเลย อ้าว เจริญปอน กราบนมัสการเจ้า เออ เจริญปอน โอ้ ก้อยได้โทรหา บางทีก็โทรบ่ตันเนาะ เออ สุขภาพเข้าเจ้าได้เจ้า เออ เข้าสู่เลย ว่าจะได้ วันนี้เวลา เจ้า อ้าว ว่าได้เอ่ย เออ ฟังต้านแล้วก็อย่างแต่ว่าเมื่อแลงก็ได้คติธรรมนักเนาะ ก็เจ้าก็เจอหลายอย่าง เจ้า เจ้าฟังอยู่เนาะ สาธุอนุโมทนา สาธุเจ้า สาธุ กราบนมัสการเจ้า สาธุเน้อ บุญฮักษา เจ้า อ้าว สายต่อไป 0817836540 อ้าว เข้ามาเน้อ วันนี้ก็นัดได้สามสาย สายแรก ป้อเลี้ยงธนวัฒน์ สุสิงห์คำ หรือป้อเลี้ยงบุญส่ง สายตี้สอง แม่เลี้ยงปราณี พยัคฆไคหพล จากหนองแต้น สายตี้สาม ถ้าจ๋ำบ่ผิดจะเป๋นโยมผู้พิการสายต๋า แม่นก่อ ถ้าบ่ผิดสุมาเน้อ เสียงคุ้นๆ อ้าว สายต่อไป สายตี้สี่ มีไหมเอ่ย มีไหม มีก็เข้ามา ปากั๋นไปตางอันนี้ไปหมดแล้วกะ แม่ศรีนวล ทาแก้ว ก็กราบไหว้สาเจ้า ได้ย้ายจากตางวิทยุไปผ่อตางเฟซบุ๊กปู้นละ ปี้เหมย ในส่วนของไม้ก๊ำต๋อนนี้ก็ตี้มีญาติโยมจับจองเป๋นเจ้าของมาก็ 20 กว่าเล่มเนาะ 20 กว่าเล่มละ ก็ได้แค่ไหนก็เอาแค่นั้น มีเท่าไหร่ก็ทำไปต๋ามนั้น เวลาจะหมดแล้วเนาะ มีใผละกา มีใผตุ๊ลุงก็จะลาเนาะ เพราะว่าก็เดี๋ยวก็จะต้องไปศาสนกิจวันนี้ วันนี้ไม่ได้อยู่ มีแต่งาน เจริญปอน สายสุดท้าย ใครเอ่ย อ๋อ ไหว้สาเจ้าตุ๊ลุง ฟังอยู่นะเจ้า อ้าว เจ้า อ้าว เจ้า รับทราบเจ้า เจ้า สาธุเจ้า เจริญปอน เจ้า ไหว้สาเจ้า เตียะเนาะ รายงานตั๋วเจ้า ฟังอยู่เจ้า เตียะ จบเวลา หมดเวลา เอาละเนาะ อู้แต่พ่องเล่นพ่อง อู้กั๋นนัว ใค่หัวกั๋นม่วนยามเจ๊านะ เอาละ เวลาหมดละ บ่ต้องตะแล่ตะแล่อยู่ มันชอบมาต๋อนปิดท้ายกั๋นนะหมู่นี้นะ เอา เจริญปอน เอา เออ ว่า เวลาจะหมดละเร็ว ฟังอยู่เด้อ เจ้า ครับ ครับ ฟังอยู่เน้อ ก็ฮับทราบปอนแล้วเนาะ ขอความสุขสวัสดีบังเกิดมีกับทุกท่านเน้อ อยู่ดีมีสุข อายุมั่นขวัญยืน เดินต๋าเดินตาง แคล้วคลาดปลอดภัย บ่ต้องตะแล่ละ หมดเวลาละ หมดเวลาละ จะไปละ ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง